속초 현지인들의 숨은 아지트 롯데슈퍼 바로 옆 건물이에요. 조양동 블루버드. 돈가스 비주얼부터 어마어마하죠? 같이 나오는 양배추 샐러드에 생선가스까지 따봉. 기본 안주부터 소주 한 병 각인데 술 냉장고는 또 무슨 일인가요? 새콤한 제철 회무침도 레전드고 매콤한 닭볶음탕에 시원칼칼 생대구탕, 그리고 비빔면과 즐기는 골뱅이 무침까지 라인업 돌아방스. 내장은 쇼파 편한 옛날 갬성이니 주무시지 마세요. 특별한 강원 구독하고 더 많은 소식 받아보세요.